मोर डोंगा हे पाप रूपी समुद्र माझे जीवन रूपी मोर डोंगा हे पाप रूपी समुद्र माझे हिलेला डलेला डर लगेला प्रभु तो लेके चला हिलेला डलेला डर लगेला प्रभु तो लेके चला। गहरा समुद्र माझे डोंगा में छूट गया कैसे जाबो उस पार पानी कर हलचल से डंगा हिलेला प्रभु तो लेके चला पानी भाभी गो सजनी दिनदे राते मोर नयने तोर चेहरा गो सजनी दिनदे राते मोर नयने तोर चेहरा गो सजनी সবাই বলে বিরিদি করিলে এরাই ভুক প্যাস গো সজনী তোরা মোর কাহানি ভালো পাই তোকে গো সজনী মরম দিব তোকে গো সজনী তোরে কথা ভাবি গো। जोहार स्वागतम करो थी आदिवासी न्यूज़ टीवी में। मैं हूँ विक्रम सावस्ती और मोर संगे कैमरामैन में है अभिजीत मुंडा। मैं आई जाके उपस्थित हुई धाइसाजान चा बागीचा में और जासमिन स्टूडियो में এখন বর্তমান আহি আইকে উপস্থিত হই। यहाँ आवा मूल कारण হলে কয়েকদিন আগে हमनी একটা ভিডিও যেটা ভাইরাল হয়ে रहे সেটা हमनी সে লড়াটাকে भेंट করে গেলে I যাই हमनी तिनसुकिया के धाइसाजान में। और যেহেতু यहाँ एक মূলত কারণ হলো এটা যে काफ़ी सारा प्यार मोहब्बत देख पाती हमनी ওই লড়াটাকে लेके और बहुत सारा आदमी सब वीडियो के वायरल करते शेयर करके बहुत बहुत धन्यवाद देती हमनी आदिवासी न्यूज़ टीवी के टीम के ओर से। और आज हमनी ওই লড়াটাকে से थोड़ा दुई एखा बात विचार करबो संगे जासमिन स्टूडियो में भी आई ওই स्टूडियो के जे ओनर है ওর से भी थोड़ा बातचीत करबो यार छोकराটা কিরকম से মানে ছোয়াটা কিরকম শিখলে বা कहाँ सुनेल की ना पूरा बितोंग से बात करबो। सबसे पहले हमनी जासमिन स्टूडियो में भीतर ढुकबई और ओकर आगे और सबको मन के बताए के लिए चाहबो जे लड़ाटा के लेके थोड़ा बातचीत करबो हमनी। और सबसे पहले ओके हमनी के आदिवासी न्यूज़ टीवी दिखे से ओके एक फुलान गामछा से संवर्धना জানাবো। ओकर बाद में हमनी के अनुष्ठानटा आगुआई ले जाबो। और हमनी आगे भी बहुत बार हमनी के जितना भी टैलेंट निकल के आवे ना ओके हमनी थोड़ा देखाए के लिए चेष्टा करिल हमनी के आदिवासी न्यूज़ टीवी में। और ओकर बाद फिर भी हमनी के सामने आए ओकर से भी थोड़ा बातचीत करबो। सबसे पहले हमनी लड़ाटाके एक गामछा जेहेतु लेके आई रही हमनी नहीं जान रही जे आज जासमिन स्टूडियो में भी आबो बोल के हमनी ओन जे जासमिन स्टूडियो के जे ओनर है ओकर से भी थोड़ा बातचीत करबई। तार आगे हमनी एक संवर्धना जानाई देबो के। तो थोड़ा बातचीत कर लेबै ओकर बाद में ओकर बाप से भी बात करबै। काफ़ी सारा हमनी के व्यूअर सब भी जाने के लिए उत्सुक हैं जे कहाँ के लागे कहाँ के नहीं नाम की बा किरकम से सीखल किरकम नहीं और देखते मात्र वीडियोटा शेयर करत हैं। तार कारणे बहुत बहुत हमनी ओकर हांदर हमनी के आदिवासी बा साह जनगोष्ठी के आदमी सब के नहीं हमनी देखे के लिए पाते यही बहुत रकम पूरा आसाम से बोले के लिए जब हमनी की गोगोई उपाधि की आली उपाधि सब रकम मानुष माने वीडियोटा के शेयर करते ओके खातिर हमनी के आदिवासी न्यूज़ टीवी दिए से बहुत बहुत धन्यवाद इतना प्यार मोहब्बत दे खातिर। सबसे पहले तो भाई के नाम जानबे की नाम है के भाई? मोर नाम लगे ओमन ताती माने भारती बोलन हैंडसम। हैंडसम बोल के जाने हैंडसम बोल के जाने। अच्छा जे गानटा गालिस गानटा कहाँ गाइली माने? रुपाई में रोई तो रुपाई में गाते থাকতি। तो কিরকম से रिकॉर्डिंग হলো মানে গানটা কে করে দে रिकॉर्डिंग? না এটা বাডুন গিয়া से गाड़ी में हो। हां तो वो वीडियो कर रही वीडियो कर दे रहे। और তুই জানি না বারু ভিডিওটা পুরা ভাইরাল হয়ে যাইছে। हां हां जानते কে বললো ভিডিওটা পুরা ভাইরাল হয়ে যাইছে বলি? विशेष करके একটা बात हमनी हाँ बोले के लगी आज हमनी जाए के यहाँ आई के उपस्थित हुई एकमात्र एक व्यक्ति जिजन व्यक्ति आज हमनी के यहाँ लेके भी असले कृष्णा नाग उ वर्तमान यहाँ नइखे किंतु जे नो ओकर लेके हमरा যোগাযোগ होके आज यहाँ आके उपस्थित होली। लड़ाटा के वायरल करक वीडियो में भी ओकर बहुत बड़ा एक। योगदान है, ओके भी मोर हमनी के न्यूज़ चैनल दिगे से बहुत बहुत धन्यवाद। कारण ওকের এক ভিডিও ক্লিপটাকে লেকে ল'ৰাটাকে প্ৰতিভাটা যাহে মানে প্রকাশ পালে আর আদমি জানে के চেষ্টা করলো বা আদমি জানে के এখনো চেষ্টা করতে যে ছোকরাটাকে নাম কি বা কি কাহা के লাগে কি নাই। তো সে লেকে মই বিশেষ করে ওকে ধন্যবাদ দেথি। আচ্ছা, যখন গানটা যে গাতরি, তো তোকে হাকাইকে গাওয়া করালে ন তুই নিজে যাইকে মানে গানটা করলে? না, মুয়া छुआ में खेलते रहे तो। খেলতে রহে। हाँ, खेलते रहियो। तो गाड़ी में আসলে তুই কোনো গানা গাতে রহিও না। তো চৌড়ি জায়গায় গাড়ি में বসে রয়ে। তো যে ভিডিওটা করলো, ভিডিওটাকে চিনিলা নাই তুই? না চিনি। নাই চিনলা? নাই চিনলা। আচ্ছা, যে গানটা গায়ে ওকে চিনিলা নাই? বাকে না চিনি। নাই চিনিলা। গানটা কার গান লাগে যে গায়ে? ওর নামটা নাই জানো। নাই জানিলা। আচ্ছা, ওকার নামটা হলে কমল নাগ আর ওয়ে दुमदुमाकरे है के हमनी के। তো ও গানটা গায়ে, কিন্তু ও भी थोड़ा দুই এখা তোর লেকে কিবা একটা শুভেচ্ছা দেম বললে, তো শুভেচ্ছাটা हमनी দেখাবই हमनी के ভিউয়ার सबके। নমস্কার, মই কমল নাগ আৰু আদিবাসী নিউজ के जितना भी दर्शक है, সবাইকে জোহার। আর বিশেষ করে ধন্যবাদ দিব এই সময় में অমন তাঁতি ভাইকে, যে নাকি মোর ভালো পায় তোকে গোসজনী গীতটা গাইকে সোশ্যাল মিডিয়া में ভাইরাল হয়। তো বহুত বহুত ধন্যবাদ দিছি অমন তাঁতিকে। ও মোর গানাটা গায়ে আর বহুত সুন্দর সে গায়ে, ওহেলে বেশিকে ধন্যবাদ দিতে হি ভাইটাকে। তো ভাইটাকে भविष्य में आरो भी इतना सुंदर सुंदर गाना सुने पाबो बोले के आशा करते हैं और उज्जवल भविष्य कामना करते हैं, जाते वो हमनी के गाना गेला गाय के आरो भी जाते आगुए जाए और যেরকম सोशल मीडिया में वायरल हो ओहे रकम आरो भी ওর मुख से आरो भी हमारा गाना सुने पाबो बोले के आशा करे ही। तो इतना में मैं ওর उज्जवल भविष्य कामना करे के धन्यवाद জানাতে ही। ধন্যবাদ। তার আগে তোর টুকুটা গানটা পয়লা শুন নেবো, তার পিছনে আর বাকি বাতচিত করবো। এই যেন গানটা ভাইরাল হয়ে যায়, সেই গানটা টুকুটা গাই দেবেন? গাই দে। মুই তোরে কথা ভাবি গো সজনী, দিনে রাতে মোর দুনয়নে তোর চেহারা গো সজনী, দিনে রাতে মোর দুনয়নে তোর চেহারা গো সজনী, তোরে কথা ভাবি গো সজনী, দিনে রাতে মোর দুনয়নে তোর চেহারা গো সজনী, দিনে রাতে মোর দুনয়নে তোর চেহারা গো সজনী। সবাই বলে বিরিদ করিলে হেরাই ভুক ব্যাস গো সজনী, তোর মোর কাহানি ভালো পাই কে গো সজনী, ওরম দিব তোকে গো সজনী, মনের মাঝে তোকে গো দিব মই জায়গা, কোনো দিনও দিবি মুখে ধোকার গেরিসে, কোনো দিনে হলি গোগে দিয়া আরে নাই এবে মুখে করকে কেলা, ভালো পাই তোকে গোসাচ্ছে না, মরম দিব তোকে গোসাচ্ছে না, ভালো পাই তোকে গো সজনী, মরম দিব তোকে গো সজনী। মনে যে বনের মালিক হব গো সজনী, কোনো দিনও দুঃখ নাহি দিব গো সজনী, সাতির হে মোগে রে ভালো লাগে গো, হুক প্যাস মিটি যায় হে খা পালে গো, ভালো পাই কে গো সজনী, মরণ দিব তোকে গো সজনী, তোরে কথা ভাবি গো সজনী, দিনে রাইতে মোর দুনয়নে তোর চেহারা গো সজনী, দিনে রাইতে মোর দুনয়নে তোর চেহারা গো সজনী। সবাই বলে বিরিদ করিলে হেরাই ভুক ব্যাস গো সজনী, হলো মোর কাহানি ভালো পাই কে গো সজনী, মরণ দিব তোকে গো সজনী। जितना कोई मोर वीडियो देखलास, सबके धन्यवाद जनाते हैं। ধন্যবাদ দিতি। আজি তুই থোড়া কনফিউজ হৈ যায়, মানে অলপ মাইন্ডটা অলপ ফ্রেশ মে নাইখে, গতিকে আরো থোড়া ঘামাই ভি যায়, ভয় খাই যাতে, মানে কি হচ্ছে এটা কি, মানে এরকম একটা পরিবেশ নাই পোৱা, গতিকে আৰু পটককে যদি আমরা আইকে এরকম পরিবেশ একটা কৰি দিই তো ওরকম হৈ থাকিল। কিন্তু বহুতখিনি কথা হয়তো আদমিগিলা জানে খুঁজতে আৰু বহুতখিনি কথা হয়তো জানে গেলেও পালো। তার আগে हमरे हांदे हमरा जहाँ আহি বর্তমান हियाँ के যেহেতু স্টুডিও के ওনার हमरे সামনে है, টুকুনটা বাতচিত করে লিছি। তার আগে ভাইয়ের সঙ্গে আর দুই একটা গান গাবে ভাইবি। আর ইয়ার বাইরে আর কোন গান গাইতে পারবে তুই? হ্যাঁ, জানো গানটা তোকে যেনটা ভালো লাগে। জীবনে রূপী মোর ডোঙ্গা হে, পাপ রূপী সমুদ্র মাঝে, জীবন রূপী মোর ডোঙ্গা হে, পাপ রূপী সমুদ্র মাঝে, হিলা ডলেলা ডের লাগেলা, প্রভু তো থেকে চলা, হিলা ডলেলা ডের লাগেলা, প্রভু তো लेके चला, गहरा समुद्र माझे डोंगा में छूट गया, कैसे जाबो सुपार, पानी के हलचल से डंगा ही लेला, प्रभु तो लेके चला, पानी के हलचल से डंगा ही लेला, प्रभु तो लेके चला, जीवन रूपी मोर डोंगा हे, पाप रूपी समुद्र माझे, जीवन रूपी मोर डोंगा हे, पाप रूपी समुद्र माझे, हिला डलेला डर लगेला, प्रभु तो लेके चला, गहरा समुद्र माझे डोंगा में जाए, आंधी तूफान आवेला, যখন তোর চেলা মানে ডোঙ্গা মে যাই, आंधी तूफान आवेला, संकट के समय में शांति देवेला, प्रभु तो लेके चला, पानी के हलचल से डंगा ही लेला, प्रभु तो लेके चला, जीवन रूपी मोर डोंगा हे, पाप रूपी समुद्र माझे, जीवन रूपी मोर डोंगा हे, पाप रूपी समुद्र माझे, हिला डलेला डर लगेला, प्रभु तो लेके चला, हिला डलेला डर लगेला, प्रभु तो लेके चला। একটা একটা কলি ভি মানে আমরা যদি এরকম আদমি যদি গায় বা কোনো আমরা দেখিলা শিল্পীবিলাকে ভি দেখিলা, যেহেতু সবে না যেটা স্ক্রিপ্ট है বা যেটা লিরিক্স है সেটা देख देख के गायला, কিন্তু বিনা देख के इतना সুন্দর সে গাতে। ওকে উজ্জ্বল ভবিষ্যৎ কামনা করেছি আর ভবিষ্যতে একটা ভাল সিঙ্গার হোক, যেরকম ভিউয়ার্স গিলা हमनिकेर कमेंट में करे যে হয় উঠিয়া हमनिकेर দুলাল মানকি বা উঠিয়া हमनिकेर মাইকেল পাত্র বা আমাদের উঠিয়া একজন উদ্যমান শিল্পী যেহেতু কমল নাগ, তো ওরকম একটা সিঙ্গার ফিউচার আমরা ব্রাইট ফিউচার হোক। আর ইকের লেগে আমরা এদের ইয়ার চক্ষু জরুর আমরা থাকবো। আর প্রজেক্ট পরবর্তী সময় গেলে মে হয়তো আমরা নিশ্চয় একে जितना পারবো हमनिकेर দিকে সে মদত জরুর করবো। हमनिकेर আদিবাসী নিউজ টিভি দিকে সে भी हमनी একটা প্ল্যানিং করি, যেহেতু এই ভাইকে একটু নয়া গান হয়তো हमनी গাওয়াবই আর ওটাকে ফাইন্যান্স हमनिकेर আদিবাসী নিউজ টিভি টিম করি আর জরুর ইকের লেগে हमनी একটু গান জরুর সে জরুর নিকলাই চেষ্টা করবই। ওর আগে हमनी ভাইকে টুকুটা বঠেকলে বলবই। আর हमनिकेर মাঝে হিয়া যেহেতু हमनिकेर स्टूडियो के ओनर है, যেহেতু ओनर से टुकुटा बात করবই, কারণ বহুত সুবিধা করে দিলে যেহেতু বিশেষ करके, কারণ নাই চিনা নাই জায়গা এরকম জায়গা में একটা পটককে পৌঁছ গেলি, लेकिन हालांकि जहाँ भी जाइला প্রত্যেকটা জায়গা में একজন না একজন চিনাকি নিকল जाइला, कारण कि आदिवासी न्यूज़ टीवी सब एगला देखल, जार कारणे सबसे पहले हमनी के आदिवासी न्यूज़ टीवी में धन्यवाद है। सबसे पहला आदिवासी न्यूज़ टीवी के मैं मोर दिग से धन्यवाद देते ही, कारण আমাদের এই জায়গা में জন একটা মানে কম বয়সের লড়া একটা। যে যেটা প্রতিভা লুকাইকে রহে। তা পিছে কৃষ্ণা দাকে যুগেদি মানে থোড়া বহুত পপুলার হলে। তা পিছে আজ মানে কালকে আরো বি কিবা একটা নিউজ I রহে। তা পিছে আজকে তনি আলা তো মানে छुआटाके जोनटा प्रतिभा है, ओटा दुनिया के देखाए के लिए মানে इतना दूर से कष्ट करके आला, ओइ खातिर मुई तनिके धन्यवाद देते आही। আর 2 নম্বর বাত হয়ে গেল যে মানে এখন এই छुआटाके जोनटा प्रतिभा होइक পারি, थोड़ा মানে গানাটা গাইকলে কনফিডেন্স মানে এখন थोड़ा ओके মানে घबराहट একটা होते है। নাইলে বাকি সময় মোর ঘর সামনে के लगे बढ़िया गाइला। মুই ফজির মে যখন भी হলো গানা শুনেলা, बढ़िया গাইলা। তো বাকি এখন ধরলে যদি আরো 2-3 দিন পুরনা হয়ে যাবে হলে সে ঠিক সে গাবে মানে গানটা। তো এখন ধরলে এখন নিউজ টিউজ কিবা কবি ওর সামনে নাই আসি রহ, তো খাतिर ও थोड़ाटा घबराई जाते है। তো ময়ও মানে ওকে মুই ওকের গান মুই বহুত ছোট से ही सुनते থাকেলা। মানে যখন ছোট রহে ওকে, মানে কম সে কম 3-4 বছর রহে গনি সে গান গাইলা। ওকের একটা ছোট ভাই भी है, তার পিছে ওকের মা भी बढ़िया গান গাইলা। তো ওইটা মানে একটা পরিবারকে একটা মানে হেরি থাকিয়ে যাইলা। আর এখন যদি মুই গান গাই, তো মোর বেটি भी গান গাইয়ে বা মোর বেটা হলে ও भी গান গাই বা কিবা একটা এরকম থাকেলা। তো ওরকম से আরো বাকি उ छुआटाके तनी सपोर्ट करके আগুয়াইকে লেগে গেলে इतना দূর আসে, ওকে খাतिर মানে আরো পুনর্বার ধন্যবাদ দিতে হয়। আর বিশেষ করে যেহেতু আমরা একটা বাত বলে খুঁজবো, যেহেতু আইজ এইরকম জায়গা টাইমে I হিয়া से आज একটা এরকম প্রতিভা একটা निकलुल के आले বা सोशल मीडिया में हमनी देखे के पाथी, हमनी के व्यूअर सब बहुत रकम कमेंट करतन के बोलते दुलाल मानकी अपकमिंग, दुलाल मानकी, हमनी के कमल नाग अपकमिंग। তো এই জায়গাটাকে লেগে তহনিকে আরো এই ভাইটাকে লেগে তহনিকে কি মতামত, যদি ব্যক্তিগতভাবে? মানে অ্যাকচুয়ালি বলে গেলে এখন আমাদের জায়গাটা থোড়া ভিতরেও জায়গা লাগে যে হৈ গেলে যোনটা পোৱালিটা গান গাইলা, ওদের মানে ঘরকে পরিস্থিতিও ইমান একটা ভাল নহয়। মানে ও চাহিকে भी ও নিকলেক নাই পারি, মানে ওরকম পরিস্থিতি মে এখন। কারণ ওকের বা কাম করলে মাইনা মে দরমা পাইলা তো 3-4 হাজার টাকা। তো পিছে ওইটা में ओके छुआ के स्कूल পড়াই না, ওকে গান के ক্লাস দিই বা ওকে মিউজিক মে শিখাই। তো পরিস্থিতিটা মানে ওদের বহুত মানে ওরকম একটা হেভি পরিস্থিতি নাইখে যে মানে গান भी শিখাইতে পারি, স্কুল भी পড়াইতে পারি। মানে দুইটা মে কোনো একটা করতে পারি। তার পিছে ওকে আরেকটা ছোট বেটা হয়। তো ওরকম সে মানে ওইসবে ওকে পরিবার চাহে भी মোর বেটা মানে গায়ক বনুক বা মিউজিশিয়ান বনুক বা কিবা একটা বনুক, তো ফির भी মানে যেটা পরিস্থিতি হয়, মুই মোর সামনে কে লাগে মুই দেখেলা। তো মানে এখন পাবলিক के সহায় जब तक নাই হয়, একটা সাপোর্ট লাগেলা। আজ মুই भी স্টুডিও খুলি, তো মুই মোকে মানে সাপোর্ট যদি আজ নাই করতেন, তো এখন ধরলে সাপোর্ট মানে মোকে सबसे पहले সাপোর্ট করলে মোকে জ্যোতিকা বড়ুয়া 1 নম্বর মে। তার পিছে ওকে হাজবেন্ডটা, তার পিছে মানে ওজনটা ওকে মানে হাজবেন্ড কে ভাইটা। মোর জায়গা যখন একটা মাইক্রোফোন भी নাই রহে, তো এগুনি उ मोके कितना 10,000 রকম পয়সা মোকে দেই के মাইক্রোফোন কিন দে রহ রেকর্ডিং করে के। তো ওরকম সে মুই আজ তক মুই भी বেলেগ একটা সাপোর্ট में উঠি। তার পিছে 2 নম্বর বাত হয়ে গেলে, মোর জায়গা যখন কম্পিউটার না রহ, মুই ক্লাস 8 में যখন পড়তে রহি, তো পয়লা বার মোকে বা একটা কম্পিউটার কিন দে রহ। তো कंप्यूटर से মুই মানে গান পয়লা মুই গুয়াহাটি में একটা बनाई रही, ओ मोर रानी बोल के गान একটা रहा, आदिवासी गाने रहा। तो पीछे वहाँ से मुई बोली, মানে वहाँ से गान बनाई के आए के मोके बा के मुई बोली, कंप्यूटर একটা কিন দে। ওইখানে আমাদের भी পরিস্থিতি একদম বেয়া रहा। তো পিছে বা के मुई जी भी बोलते रही, মানে মুই ঘর के মাজলা বেটা লাগি, মানে মাঝে কেটা। মোর से दादा है, তার পিছে ভাই है, ভাইটা হিয়া নাই के, ও বাহির জায়গা में है। तो बा के मुई जी भी बोलते रही, মানে বা মোর बात নাই কাটতে রहो। ওকে জায়গা খাই के পয়সা রোক নাই রোক, মানে মুই যদি বলতে যে বা আমাকে মানে জুতা লাগি, তো জুতা আন দে, কম্পিউটার লাগে, কম্পিউটার আন দে। তো মানে মেন কথা হলে বা মোকে जब कंप्यूटर किन दिले, तो वहाँ से मैं म्यूजिक শিখলি। মিউজিক শিখ के आज मैं মিউজিক করকে খাতে আহি। তার পিছে এই পোৱালিটাও মানে এখন ধরলে গানা সানা কে বনাই কালে বাইরে বটকে শুনতে থাকেলা, কিরকম গাইলা কিরকম নাই, वहाँ से थोड़ा आइडिया পালে। তার পিছে ওরকম সে মানে যোনটা নোটেশন গিলা बढ़िया দিলা। গান একটা গাইকলে তো এখন সুর লাগেলা, টিউন লাগেলা, তো ওইগুলা মানে ও सुन सुन के थोड़ा बहुत कहीं ना শিখলে। कहीं মানে बोले গেলে ধনিকের স্টুডিও के भी प्रभाव थोड़ा आहे। হ্যাঁ, মানে মোর স্টুডিও সাউন্ড প্রুফ নাইখে। মানে এখন তো করতে হে আর মানে একে সঙ্গে সব করতে নাই পারেলা। তো মোর সাউন্ডটা থোড়া বহুত বাইরে নিকলেলা। তা পিছে পোৱালিটা মানে ইন্টারেস্ট বহুত আহে। যে মুই যদি আদমি আয় হল যা ঘর যা বললে भी যে ই মানে থোড়া মানে ওটা एक्चुअली মানে बात नहीं सुने, ওটা बात नहीं, ওকে শিখে কাহে না। তো মুই যদি ওকে ভেজাই भी দেবো না, ও যদি যাই আর পিছে লাহে সে পিছু দিকে সে হলেও মানে ঘর के পিছু দিকে সে ঢুকে আইকে भी মানে লোক কে হলেও শুনি, মানে তো মানে ওকে শিখে কাহে। জিজ্ঞাসাটা है। হ্যাঁ, মানে এখন ধরিলে মানে আদমি গিলা যেনটা I থাকেলান, তো এখন মানে মোর ডাবিং রুমটা মানে এখন তো কমপ্লিট নাই হলে হে। তো যেহেতু মুই মেশিন রুম মে ডাবিং লেগেলা, তো এই জায়গা মানে হালা গুলা হলে সে সিঙ্গার কে প্রবলেম হইলে। হ্যাঁ, তো খাतिर मैं भेजाई दिला হলো মানে বাইরের লোক के भी सुनते থাকি বা আমাদের ঘর के পিছু দিকে से भी सुनेला, আর কম সে ও থোড়া উৎসাহ একটা পালেক, মানে গানা গা একটা সাহসটা পালেক। তো আজ যাইকে ও মানে একটা সোশ্যাল মিডিয়া में ভাইরাল হলে, কাল যাইকে মুই भी এটাই চাহি যে মানে কাল যাইকে আর থোড়া বড় হোক, আর থোড়া বড় হোক। তা পিছে যেনটা ঘর के ওর পরিস্থিতি है, ওই ছুয়াটাকে যুগে দি মানে ওকে ঘর के প্রবলেমটা একটা সলভ হয়ে যায়, একটা চান্স আহে বলকে মুই মানে ওটা ইচ্ছা করতে। আর তো উনিকে স্টুডিওর নাম আর স্টুডিওর লোকেশন, যদি কেউ নতুন প্রজেক্ট কাম যদি করে খুঁজি, তো তনিকের কোনো যোগাযোগ নম্বর? মোর স্টুডিও के नाम লাগে মোর বেটিকেরে নাম দেহি ইয়াসমিন স্টুডিও। তো পিছে মোর হয়ে গেলে दुमदुमा टिपुक डाइसाजन आर्मी कैंप के सामने ही मोर स्टूडियो है। बाकी नेट में मारলেও পাই যাবে। নেট में মারলে মানে ইয়াসমিন স্টুডিও বা দীপ্তি স্টুডিও বললেও আসি যাবে। বাকি মোর কন্টাক্ট নম্বরটা মুই ডিসক্রিপশন में দিয়ে দেবো। যদি কার ইচ্ছা है গান সান বানাতে লে, তো করতে পারবে। বাকি গান के রেটটা বহুত কমেই আহে মোর জায়গা। যদি কন্টাক্ট কে করবে হলে মুই মানে সোশ্যাল মিডিয়া বলতে নাই খুঁজছি। তো বাকি আরো এই দাদার সঙ্গে মানে নিউজ আদিবাসী নিউজ টিভি के যেনটা ওনার লাগে, দাদার সঙ্গে কন্টাক্ট করলেও বাতাই দিবে মানে কাহা है কি है স্টুডিওটা। ঠিক সঙ্গে কন্টাক্ট করকে আসতে পারবি আরো। ठीक है, যেহেতু हमनी একটা মূল্যবান সময় দেখ খাतिर हमनी के आदिवासी न्यूज़ टीवी के टीम के ओर से তোদেরকে भी धन्यवाद। মুই भी তোকে ধন্যবাদ দিতে है দাদা, মানে এতনা দূর से তুনি আসলা, তো পিছে যেহেতু এই ছুয়াটাকে সঙ্গে সঙ্গে মোকে भी তুনি थोड़ा समय दिला, তার খাतिर बहुत बहुत ধন্যবাদ দিতে है। फिर से মুই हमनी ভাইটাকে সামনে আসবো আর বিদায় নেব, যেহেতু কারণ বহুত দীঘলি আমরা নাই করে খুঁজি, শর্ট में একদম দু তিনটা মান বাদ জানবো। বর্তমান তুই পড়তে আহি না ভাইয়া? পড়তে। পড়তে আহি, কোন ক্লাসে? এখন 6 যাবো, 6। ক্লাস 6-এ যাবি। হ্যাঁ। আর ঘরের মানে কাম করা মানুষ কে কে, ঘরের কে কে কাম যায়? মোর বা যায় কাম। বা যায়। হ্যাঁ। আর মা ওই যে 7 নম্বর বস্তি এলা কাম যায়, গাঁও দিয়ে কাম করে। হ্যাঁ। মানে ঘরের পরিস্থিতিটা না একটা হেরি নাইখে, কিন্তু কেউ যদি কোনো মদত পৌঁছায় খুঁজে বা কেউ কোনো মদত করে খুঁজে, তো তনিকের কোনো যোগাযোগ নম্বর বা কেউ কোনো যদি আইগে ভেট ঘাট করে খুঁজি, তো ঘরে কোনো মোবাইল সোবাইল আহে নাই? মোবাইলই नहीं है। তো বিশেষ করে हमनी के स्टूडियो के ओनार के हमनी যোগাযোগ নম্বর দেবো, যদি কেউ যদি আইকে ভেটঘাট করে খুঁজি বা কোনো একটা যদি সহায় সহযোগ আগবাড়াই খুঁজি, তো যোগাযোগ করে জরুর পারি। তার আগে हमनी विदाई ले आगे ओकर बाबा भी हमদের सामने है, तो थोड़ा बाबाটা से बातचीत कर लेबो और हमनी विदाई लेबो। কি বলবো, আজ যেহেতু দেখে পাতে हमनी सोशल मीडिया में तोहनी के बेटा के एक वीडियो बहुत सारा आदमी सब वायरल हो যায় আর ভিডিওটা বহুত ज़्यादा শেয়ার भी করতে, তোদের মন কে ফিলিংটা বা তোদের মনে কি ভাবতে হয়, মানে কিরকম লাগছে? মানে মোর মন কে যেনটা ফিলিংটা যেনটা ফিলিংটা হয় যে মোর যেনটা মোর বেটা আজ আচানক মানে মোর সচ মে এই যে মোর বেটা এরকম যে মনকে যে লিখলি, তো কিছুমান আগে মোর মানে মোর তো ধরো বয়স্ক আদমি সব भी মোকে মানে বলতে ধরেন যে তোর বেটাটা একদিন মানে ও থোড়া জ্ঞানী হয়, মানে জ্ঞান হয় বা তো মই বলে যে যারা ঈশ্বরে যেমন জ্ঞান প্রাপ্ত করলা ঈশ্বরে দিলা, কারণ মানে ওই জ্ঞানটা যেটা ঈশ্বর হইতে কেতেন আহে আর ও কেতেন চালাই কে লেখো, তো মুই এখন ছোট অমরকে মন মে কিরকম মুই সাহস পাবো, তো মন একটা আচরিত লাগলে আর এখন মানে মন একটা আনন্দিত হয় আর যে বড় এটা একটা আজ ধরা আমরা আসাম যে আমরা আদিবাসীকে যে के नाम से একটা গান গায়িকার এই মানে নিউজ মে ও মানে প্রবেশ করে পারলে। তো নি কি বলবা, जितना भी आसाम के आदमी सब जे सब भी মানে বস্তুটাকে দেখে শেয়ার টেয়ার করতে হয় ভিডিওটা, ওসব নিয়ে কোনো বলবা নাকি? সবকে মানে মানে আমাদের বেটাটা যোনটা। করলে আজ মানে একটা वार्ड नाम में माने तो ईश्वर के जगह में थोड़ा प्रार्थना যদি যে আগ বাড়কে আরো যাই পারি আর আগে যাইকে যে কোনো একটা মানে সমস্যা নাই আসুক, মানে এই বলকে জানালি। ধন্যবাদ। স্থানীয় ভি কয়জন রকম আহে, তোদের ছোটগুটা বাদ করবো। কি বলবো, আজকে তোদের এই লাইনটা জায়গাটা মই ভি নাই জানি এরকম ধাইসা जान में এরকম একটা লাইন আহে जहाँ নাকি এরকম একটা ট্যালেন্ট আহে ঢুকে আজ একদম সোশ্যাল মিডিয়া में বহুত রকম দেখি ভাইরাল হয়ে যায়। তোরা স্থানীয় রাইজ হিসাবে বা স্থানীয় ব্যক্তি হিসাবে ল'ৰাটাকের ভবিষ্যৎটাকে বা কিরকম ফিলিং মানে এরকম ভাইরাল সাইরাল হয়ে যাওয়ার কারণে ভিডিওটা? सबके नमस्कार। मुझे बहुत ভাল লাগছে ছোকরাটা इतना सुंदर गान गाय के, आज छोটো मोटो दुई कली गान गाय के इतना पूरा आसाम में वायरल हो गए। और हमने के लाइन में तो काके मालूम ही नहीं कि जे छोकराटा वायरल हो जाए, खाली हमने को मोबाइल धरेला उसमें जानेला। तो इके उके बता ही इके माँ बाप के भी खबर नहीं रहे, मैं बता ली जे एरकम बात हो गई तो छोकरा पूरा वायरल हो जाए। सुन के बातটা সবই বহুত মানে খুশ महसूस করে আর ভাল লাগে हमनी के। আর মোর এটাই হেরি আহে पूरा असम आखम बाकी राज के जे छोकराटाके पूरा अगुवाई के लेके মানে थोड़ा সহায় সহযোগিতা মানে দান করে লাগে, মুই এতনাই বলবো। আর ছোকরাটা আগে যাইকে যাতে একটা ভাল সিঙ্গার হইকে আমাদের পুরা আসামকে নাম আদিবাসীকে নাম মানে উঠাই, ওটাকে মুই মানে সবকে অনুরোধ জানাই যে এই চ্যানেলটাকে भी थोड़ा सब्सक्राइब कर देবা, लाइक कमेंट और शेयर कर देবা। धन्यवाद। ধন্যবাদ দেথি দাদাকে भी। और मैं यहाँ से विदाई लेते आई, विदाई लिया पूर्वे आरेकबार पुनर् मैं धाइसाजान के जितना भी बाकी राइज हैं धाइसाजान चা বাগিচা के सभी के भी बहुत बहुत धन्यवाद। और संगे हर एक ভিউয়ার্স যেসব আদিবাসী নিউজ টিভি চ্যানেল के देखे ना और প্রত্যেকটা ভিডিও के शेयर करे ना, के कारण मैं तहे दिल से धन्यवाद देती। और এই মুহূর্তে বিদায় लेते आई, कैमरा पर्सन अभिजीत मुंडा संगे मैं एक विक्रम सावासी। जय जोहार, जय आदिवासी, जय असम।